సార్ అండ్ ఇంకోటి ఇంత డిఫరెన్స్లో ఎలా ఇస్తున్నారు బయట మార్కెట్ అండ్ ఆన్లైన్కి? మీరు ఈ రెండింటిని కంపారిజన్ చేసుకుంటే మినిమం 30% డిస్కౌంట్ ఎలా ఇవ్వగలరు? వారంటీ ఇది ఏ మోడల్స్ పరంగా మీకు వస్తాయి అంటే స్టాక్లో? మన దగ్గర ఉన్న స్టాక్లో లాస్ట్ ఇయర్ మోడల్ వస్తాయా కానీ డెడ్ మోడల్స్ మీకు మొత్తం ఇప్పుడు నా దగ్గర ఉన్నాయి కనుక మీరు చూసుకుంటే అన్ని 2023 మనం డయాస్ అంటామండి దీన్ని. ఇది డబుల్ డోర్ ఫ్రిడ్జ్. దీనికి ఉన్న స్వల్ప మిస్టేక్ కూడా మీకు చెప్తాను. ఇదిగోండి నా చేయి పెట్టిన చోట చిన్న డెంట్ ఉందండి. అదేంటంటే ఒక చిన్న గింజ అంత డెంట్. అది 132,199 రూపాయలు ఎంఆర్పి అండి. మార్కెట్ ప్రైసు ఆన్లైన్ ఏ చెక్ చేసుకున్నా 88,990. మన ప్రైస్ వచ్చి 68,990. అంటే పెయింటెడ్ పాలరాయిలాగా ఉంటుంది. పెయింటెడ్ గ్లాసు. లోపల కూడా చూడండి దాని సెట్టింగ్ అంతా యాజ్ ఇట్ ఈజ్. ఏది కూడా స్టిక్కర్ ఓపెన్ చేయడం కూడా జరగలేదండి. డెంట్ కానీ కేవలం అట్టపెట్టి చినిగింది అంతే. ఇది మీకు మార్కెట్ రేట్ మీద 40,000, బయట మార్కెట్ అయితే మన దగ్గర 30,000 అండి. సార్ ఇప్పుడు ఆన్లైన్లో ప్రైస్ చూసుకొని వచ్చే వాళ్ళకి మీరు డిఫరెన్స్ చూపించగలరా? 100% అండి. వాళ్ళే మాకు చెప్తారు కస్టమర్లు బయట ఎంత ఉంది మన దగ్గర ఎంత అనేది. టాప్ లోడ్ అండి. మొత్తం 5 స్టార్ అండి. వాషింగ్ మెషిన్లు వచ్చేప్పుడు మన దగ్గర కన్జంప్షన్ కూడా పవర్ కన్జంప్షను చాలా తక్కువ యూటిలైజ్ అవుతుందండి. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? నేను మీ వంశీని. ఈరోజు మనం వచ్చేసరికి కబేలా సెంటర్లో ఇది మనకి గ్రౌండ్ కూడా ఉంటుంది. ఇక్కడ గ్రౌండ్ ఆపోజిట్ ఫ్యాక్టరీ అవుట్లెట్ ఉంది. దీని దగ్గర స్పెషల్ ఏంటంటే ఫ్యాక్టరీ నుంచి వచ్చే అవుట్లెట్ ఆల్మోస్ట్ 100% అమౌంట్ ఉందనుకో, అందులో 30% డిస్కౌంట్ ఇచ్చి 70%లో మనకి ఇస్తారు. ఆన్లైన్ కంటే చాలా తక్కువ ఉంటుంది. చాలామంది ఏంటంటే ఆన్లైన్లో కొనుక్కుంటేనే బెస్ట్ ప్రోడక్ట్స్ వస్తాయేమో, లేకపోతే బయట కొనుక్కుంటేనే బెస్ట్ ప్రోడక్ట్ ఉంటుందేమో, దానికి కంపారిజన్ ఉంటుంది. అండ్ ఇంకోటి డిఫరెన్స్ ఏంటంటే అక్కడ 100 రూపాయలు దొరికేది ఆన్లైన్లో 90 రూపాయలు దొరకచ్చు. ఇక్కడికి వచ్చేసరికి 70% డిఫరెన్స్లో దొరుకుతుంది. ఒకసారి సారాలతో మాట్లాడదాం రండి. హాయ్ సార్. హాయ్ అమ్మా. బాగున్నారా సార్? బాగున్నామ్మా. ఇక్కడికి రావాలంటే మన షోరూమ్ దగ్గరికి మీకు సొరంగంలోంచి చిట్టినగర్ వైపు వస్తుంటే బైపాస్ రోడ్ అంటారు దీన్ని. బైపాస్ రోడ్లో మన లెఫ్ట్ సైడ్ ఏమో క్వాంటమ్ బైక్స్, రైట్ సైడ్ దియాస్ బారు. పున్నమి ఆపోజిట్ నుంచి కనుక హైదరాబాద్ హైవే నుంచి వస్తుంటే పున్నమి ఆపోజిట్ ఆర్టీసీ వర్క్షాప్ మీదుగా వచ్చేసి జస్ట్ లెఫ్ట్ తీసుకోగానే మనది సెకండ్ బిల్డింగ్ అండి. ఇది అటువైపుకి ఇటువైపుకి అన్నిటికీ కూడా మనకి సిగ్నల్ ఛానల్ ఉంటుంది. అలాగే సితారా వైపు వెళ్ళడానికి కూడా సింగనగర్ వైపు నున్న అలా కూడా మన షాప్ ముందు నుంచి వెళ్ళిపోయి లెఫ్ట్ దిగంగానే ఆ ఏరియా కూడా మనకు కవర్ అవుతుంది. అంటే సార్ ఇప్పుడు మీరు ఓవరాల్గా డెలివరీ ఇస్తారా లేకపోతే ఓన్లీ మన వరకు ఇక్కడికి వచ్చి తీసుకెళ్ళవేనా? ఇక్కడికి వచ్చి తీసుకెళ్ళడమేనండి. నియర్లీ కనుక దగ్గరలో ఉంటే ఒక 4 కిలోమీటర్లు డెలివరీ ఇచ్చేటప్పటికి ముఠా వాళ్ళు 2 రావాలి, ముద్దు రావచ్చు. తర్వాత డయాస్ ఫ్రిడ్జ్ ఇలాంటివి కనుక చూసుకుంటే 4 కూడా రావాల్సిన పరిస్థితి వస్తుంది. ఆ ఫ్రైట్ దగ్గర కొద్దిగా ఎక్కువ అవుద్ది. అందులో మనం చేసే స్వల్ప లాభాలకి మాకు వచ్చే మార్జిన్ కన్నా కూడా ఈరోజు ఫ్రైట్ లిఫ్టింగ్ ఛార్జెస్ ఎక్కువ ఉంటాయి. అందువల్ల చిన్న చిన్న శాలరీలు అయితే పర్వాలేదు. బల్క్ శాలరీలు పెద్ద సైజు కనుక ఉంటే మటుకు కంపల్సరీ అది పే చేసుకోవాల్సింది. సార్ ఇప్పుడు ప్రజెంట్ పెద్ద పెద్ద స్టోర్స్ ఉన్నాయి, చాలా ఉన్నాయి. మన ఇల్లు రోడ్ కానీ బందర్ రోడ్ కానీ. ఇప్పుడు వాటితో అండ్ ఇంకా ఇప్పుడు ప్రజెంట్ ఉన్న కాంపిటీషన్ వరల్డ్ ఏంటంటే ఆన్లైన్, ఫ్లిప్కార్ట్ కానీ అమెజాన్ కానీ. వాటన్నిటికన్నా మీరు తక్కువ ప్రైస్కి మినిమం 30% డిస్కౌంట్లో ఎలా ఇవ్వగలుగుతున్నారు ఒక ప్రోడక్ట్ని? మీరు చాలా మంచి ప్రశ్న అడిగారు. ఈ అనుమానం చాలామందికి ఉంటుంది. ఇక్కడ ఏం జరిగిద్దంటే ఈ ఫ్యాక్టరీలో తయారయ్యి వేరే వేరే స్టేట్స్లో ఉంటాయి ఈ ఫ్యాక్టరీలన్నీ కూడా. అన్నీ ఆంధ్రాలో ఉండవు, అన్నీ తెలంగాణలో ఉండవు, అన్నీ చెన్నైలో ఉండవు. ఎక్కడెక్కడి నుంచో వేరే వేరే రాష్ట్రాల నుంచి వస్తాయి. ఈ వచ్చే క్రమంలో ట్రాన్స్పోర్ట్లో డిస్ట్రిబ్యూటర్ దగ్గర అవ్వచ్చు, డీలర్ దగ్గర అవ్వచ్చు, ఈ ఎండ్ కస్టమర్కి వచ్చే వరకు ఏ చిన్నది అట్టపెట్ట చిన్నగనివ్వండి ఇందులో. తర్వాత చిన్న డెంట్ ఏదైనా సరే అది మన కంటికి కనబడే డెంట్ కూడా ఉంటుంది, చిన్న గీత ఉంటుంది. ఇవన్నీ కూడా ఏంటంటే మీరు చెప్పిన ఈ షోరూముల్లో ఈ అమ్మడానికి వీల్లేదు. యాజ్ అన్ కంపెనీ రూల్స్ నామ్స్ ప్రకారం అవన్నీ కూడా కంపెనీ ఇంత డిస్కౌంట్లకి లాట్గా అమ్మేసేస్తాం. ఆ లాట్గా అమ్మే క్రమంలో లాట్ మేము పర్చేజ్ చేస్తాం. మేము పర్చేజ్ చేసి సేమ్ డిస్కౌంట్ కస్టమర్ కూడా పనిచేస్తాం. మేము ఎంజాయ్ చేసేది కూడా ఏమి ఉండదు. ఎందుకంటే వేరియేషన్ చూపించాలిగా దీనికి దానికి. అందువల్ల కస్టమర్కి మనం ఇచ్చేసేస్తాం. మినిమం మార్జిన్తోనే మనం ప్రోడక్ట్ అమ్మేస్తాం. ఓకే సార్. అండ్ ఇంకోటి ఇప్పుడు మీ దగ్గర తీసుకునే దాంట్లో రిపేర్స్ కానీ వీటి గురించి ఏంటంటే కంపెనీ వారంటీ పరంగా ఉంటుందా, ఇన్స్టాలేషన్ కంపెనీది ఉంటుందా, లేకపోతే ఏంటి మీరు వచ్చి చేస్తారా? ఇక్కడ ఏ ప్రోడక్ట్ అయినా సరే బిల్లు 100% మీకు అమ్మిన రేటుకి బిల్ ఇస్తాము. తర్వాత ఇన్స్టలేషను
కంపెనీ వాళ్ళే చేస్తారు. మీరు కొన్న తర్వాత మీ అడ్రస్సు, కాల్ రిజిస్టరు కంపెనీ వెబ్సైట్లో అయిపోద్ది. ఆటోమేటిక్గా వాళ్ళ ఎంప్లాయీస్ వస్తారు, ఇన్స్టలేషన్ చేస్తారు. యాజ్ ఇట్ ఈజ్గా న్యూ ప్రోడక్ట్కి ఎలాగైతే 10 years, 5 years, 3 years, 1 year ఆ ప్రోడక్ట్ని బట్టి వారంటీ గ్యారంటీ ఉంటుందో సేమ్ వీటికి కూడా అప్లికబుల్ అవుతాయి. అందులో ఎలాంటి అనుమానం లేదు, ఆక్షేపం లేదు. సార్ ఇప్పుడు మీరు ప్రజెంట్ మీ దగ్గర వచ్చేసరికి సమ్ స్పీకర్స్ కనబడుతున్నాయి, టీవీస్ కనబడుతున్నాయి. ఇప్పుడు ప్రజెంట్ అనేది మీరు ఇంకేమేమి మోడల్స్ దింపుదాం అని చెప్పి ఇప్పుడు ప్రజెంట్ స్టాక్ అనేసరికి ఇంత పెద్ద గోడౌన్లో కొంతవరకే ఉంది. అవును. తర్వాత మీరు ఇంకా ఏం ప్లాన్ చేస్తున్నారు ఇక్కడ? మేము వచ్చేటప్పటికి ఇప్పుడు ఈ ప్లేసే మీరు చూడండి, ఇక్కడికి వచ్చేటప్పటికి టీవీస్ వస్తాయి. ఓకే. 75, 65, 55 inches లైక్ షోరూమ్ లాగా. ఇక్కడికి వచ్చేటప్పటికి 43 inches వస్తాయి. ఆ ప్యానల్ దగ్గర 32 inches వస్తాయి. ఓకే. ఈ అన్ని టీవీలు వస్తాయి. తర్వాత ఒక 3-4 daysలో ఇవన్నీ కూడా మీకు ర్యాక్స్ ప్రొవైడ్ చేయడం జరిగింది. వీటిల్లో మనం మిక్సీలు, టేబుల్ టాప్ వెట్ గ్రైండర్లు, తర్వాత ఎగ్ బాయిలర్లు, కెటిల్స్, గీజర్స్, వాటర్ ప్యూరిఫైయర్స్, ఇవన్నీ కూడా మీకు సౌండ్ బాక్సులు, ఓఫర్స్, ఇవన్నీ కూడా మీకు డిస్ప్లే వస్తాయి. ఓకే సార్. అండ్ ఇప్పుడు మీరు పెట్టే స్టోర్ ఇంత డిఫరెన్స్ తక్కువ ధరకి ఇస్తుంటే పక్కన వాళ్ళు కాంపిటీషన్ అవుతారు కదా సార్, వాళ్ళ మీద మీకు ఏమైనా ప్రెజర్? అదేం ఉండదండి, ఎందుకంటే న్యూ కస్టమరు ఎప్పుడూ ఉంటారు, ఈ కస్టమర్ కూడా ఉంటారు. ఇప్పుడు ఒక్కొక్కళ్ళు ఉంటారండి, ఇంటికి తీసుకెళ్ళాక డ్యామేజ్ అవుద్ది, వాడుకుంటారు కదా, లోపల మెయిన్ ఫ్రిడ్జే ఉంది సార్, మెయిన్ కంప్రెషర్ కానీ బాడీకి కానీ ఎలాంటి ఆపద జరగదు. మీరు కనుక చూసుకుంటే ఈ ప్యాకింగ్లు చూడండి, సేమ్ ప్యాకింగ్లు ఇలాగే వచ్చేసేస్తాయి. ధర్మాకోలు మొత్తం మొత్తం ఫుల్ సెటప్తో వస్తాయి. కేవలం ఈ ఫ్రిడ్జ్, వాషింగ్ మెషిన్, డిష్ వాషర్ ఇది ఈ కార్టూన్ చినిగిపోయినందుకు దాన్ని ఇచ్చేశారు. ఈ డిష్ వాషర్ కావాలంటే ఇదిగోండి, మీకే సాక్ష్యం ఇక్కడే ఉంది. దీనికి ఏమన్నా ప్రాబ్లం ఉందా చూడండి, మీరే చూడండి, మొత్తం 4 వైపులా సీల్ పీస్ అంతే. ఈ పైన పేపర్ ఒకటి, అసలు ఇదైతే మరీ అసలు ఏమి లేదు. దీన్ని అయితే చూడొచ్చు మీరు. ఇప్పుడు ఈ చిన్న కలర్స్ వల్ల కూడా ఇస్తారండి. చిన్న డెంటు పడ్డ, కలర్ వేరియేషన్ వచ్చినా ఏదైనా సరే ఇస్తారు. గ్యారంటీ వారంటీ మటుకు కొత్త వాటికి ఎలాగో సీల్ పీసే చూడండి. ఇంకా స్టిక్కర్లు కూడా తీలం మేము. ఓకే. మొత్తం కంపెనీ వేసిన బ్రాండే సీల్ పీస్ ఇది. సార్ ఇప్పుడు వాషింగ్ మిషన్ కానీ ఏదే ఇంకా కొత్తగానే ఉంది. అంటే మేము చాలా మందికి మాలాంటి వాళ్ళకి ఉండే అపోహన ఏంటంటే రిపేర్ అయిపోయినాయి, పాడైపోయినాయి కానీ, బ్రేక్ అయిపోయినాయి కానీ ఇలా తక్కువ ధరకు అమ్మేస్తారు. ఓకే. అండ్ ఇంకోటి మన విజయవాడలో నేను చూసింది అయితే ఒక స్టోరీ ఉంది, చిన్నది, లైక్ ఒక సమ్ స్టార్ట్. ఇప్పుడు మీలాంటి వాళ్ళు పెడుతున్నారంటే మార్కెట్కి తెలిస్తే మాత్రం మంచి భూమే ఉంటుందండి. మేము ఎందుకంటే 2011 నుంచి మేము ఫర్నిచర్ రంగంలో ఉన్నాము. ఫర్నిచర్ మ్యానుఫ్యాక్చరింగ్లో ఆల్రెడీ యూట్యూబ్ వ్యూవర్స్కి, మ్యాడ్ ఎక్స్చేంజ్ ముఖ్యంగా యూట్యూబ్ వ్యూవర్స్కి మేము సుపరిచితమే. 6 నెలల క్రితం మా ఫస్ట్ వీడియో రిలీజ్ అయినప్పటికీ ఇవాళకి దాని రెస్పాన్స్ ఎలా ఉందో మేము దాన్ని అనుభవిస్తూ, మేము అబద్ధం ఆడకూడదు, చాలా మంచి రెస్పాన్స్. ఈ రోజు కూడా దానికి మాకు కస్టమర్స్ వస్తూనే ఉన్నారు. ముందుగా మీకు అది మేము థ్యాంక్స్ చెప్పాలి ఆ విషయంలో. మేము అందుకనే జనాలకి కూడా తక్కువ రేట్లో అందించగలం. ముందు నా సర్కిల్ కొన్నా నాకు చాలండి, నేను ఓపెన్గా చెప్తున్నా. నా కస్టమర్లు, నా ఫ్రెండ్స్, నా రిలేటివ్స్, నాకున్న ఈ సర్కిల్, వీళ్ళు కొన్నా నాకు చాలు. మెల్లిమెల్లిగా బయట కస్టమర్లు యాడ్ ఆన్ అవుతారు. ఈరోజు మీరు చూసినట్టుంటే మీ ముందే 2 ఫ్రిడ్జ్లు అమ్మాము, ప్యాకింగ్కి రెడీగా ఉన్నాయి. LG AC ఒకటి ఇప్పుడే అమ్మాము, అది కూడా డెలివరీకి రెడీగా ఉంది. ఇలా చూసి వచ్చి కొంటున్నోళ్ళేనండి. వేరియేషన్ కనుక చూస్తే అందరూ కళ్ళు మూసుకొని హ్యాపీగా తీసుకుంటారు. అదండి. ఆ తర్వాత ఇంకోటి ఏంటంటే అన్ని డెంట్లు పడ్డాయని కూడా అనుకోకూడదండి. ఇవాళ ఉన్న స్పీడ్ యుగంలో కంపెనీలు పోటీ పడిపోయి ఏదో ఒక స్వల్ప మార్పు చేసి మోడల్ నెంబర్ మార్చి, ప్రైజ్ మార్చి, కలర్ మార్చి ఆ మోడల్ని కొత్త మోడల్ దింపినప్పుడు పాత మోడల్స్ ఏవైతే ఉన్నాయో లాస్ట్ ఇయర్ అవ్వచ్చు, 6 months క్రితం అవ్వచ్చు, ఆ ప్లేస్లో కొత్త మోడల్ వచ్చినప్పుడు ఈ పాతవి కూడా డంప్ చేసి అమ్మేసే పరిస్థితికి వచ్చినాయి ఫ్యాక్టరీలన్నీ కాంపిటీషన్ మీద. ఎందుకంటే వాళ్ళ దగ్గర స్టాక్ డెడ్ అవ్వకూడదు, మ్యానుఫ్యాక్చరర్ దగ్గర ఎప్పుడు కూడా స్టాక్ డెడ్ అవ్వకూడదు. మనీ ఉంటుంది, ప్లేస్, ఈ 2 కూడా వాళ్ళు యూటిలైజ్ చేసుకోవాలి. ఆ కారణంతో అవి కూడా మనకి ఈ ప్రొడక్ట్స్ కింద వచ్చేసేస్తాయి లాట్ బిజినెస్ లో. వారంటీ ఇది ఏ మోడల్స్ పరంగా మీకు వస్తాయి అంటే స్టాక్ లో? మన దగ్గర ఉన్న స్టాక్ లో లాస్ట్ ఇయర్ మోడల్ వస్తాయా కానీ డెడ్ మోడల్స్ మీకు మొత్తం ఇప్పుడు నా దగ్గర ఉన్నాయి కనుక మీరు చూసుకుంటే అన్ని 2023 మొత్తం 2023 ఏ పీస్ అయినా మీరు చెక్ చేసుకోండి. 2022 కూడా ఉండదు మీకు. అంటే చాలా మంది మీరు చెప్పిన మాటలో ఓల్డ్ మోడల్ వచ్చుద్దేమో అని చెప్పి నాకు అలా అనిపించింది. లేదు 2023 మీరు ఏదైనా చూసుకోండి.
ఇదొకటి, ఇదిగోండి డిసెంబర్ 22, డిసెంబర్ 22, ఇంకా 1 year కూడా అవ్వాల. దీని వారంటీ గ్యారంటీ 10 years. అది ఇక మీరు కనుక మీరు గమనించండి, దీనికి ఏముంది చెప్పండి, ఏం లేదు, అంతే. ఇది కూడా కవర్ అంతే, పెయింట్ కూడా కాదు, కవర్. ఇవాళ వచ్చే ఫ్రిడ్జ్లు కూడా మీకు కొత్తది అని చెప్పడానికి ఇంకో ఉదాహరణ నేను చెప్తున్నానండి. డీప్ ఫ్రీజరు ఇప్పటి వరకు మనం డీప్ ఫ్రీజర్గానే వాడుకునే వాళ్ళం, కానీ కన్వర్టబుల్, దీన్ని కూడా ఫ్రిడ్జ్ కింద యూస్ చేసుకోవచ్చు. మనం ఏంటంటే ఐస్ గడ్డగట్టడానికో ఏదన్నా నాన్ వెజ్ ఐటమ్, మీట్ కానీ ఫిష్, చికెన్ అలాంటి ఐటమ్ని 1-2 నెలలు డీఫ్రాస్ట్ చేసుకోవడానికొని పై భాగం మనం వాడుకునే వాళ్ళం. కానీ ఇది మొత్తం కనుక ఒక 350 లీటర్స్గా మనం లెక్కేసుకుంటే 270 దీనిలోకి వెళ్ళిపోతుంది, 80 లీటర్స్ దీనిలోకి వెళ్ళిపోతుంది. ఇది మొత్తం డంప్ అయిపోతుంది, యూజ్ అవ్వట్లా ఎవరికి. కానీ కన్వర్టబుల్గా మనం పెట్టుకుంటే మటుకు ఇది కూడా ఫ్రిడ్జ్ లాగే యూజ్ చేసుకోవచ్చు. ఓకే సార్, విత్ వైఫై మోడల్. వైఫై మోడల్ కూడా అంటే ఎలా మనం ఫోన్ ద్వారా ఆపరేట్ చేసేసుకోవచ్చు. ఫ్రిడ్జ్ని టెంపరేచర్ కానీ పెంచుకోవాలి, తగ్గించాలి, చైల్డ్ లాక్ పెట్టుకోవాలి, అంతా కూడా స్మార్ట్ చేసేసుకోవచ్చు. స్మార్ట్ ఇన్వర్టరు. ఈ పవర్ కన్జంప్షన్ కూడా చాలా తక్కువ ఉంటాయి ఇప్పుడు వచ్చే మోడల్స్. సార్ ఇప్పుడు మీరు స్టోర్ అనేది ఇంకా పెద్ద చేస్తారు కదా, అవునండి. ఆ టైంలో ఇప్పుడు ఓన్లీ ఈ టైప్ స్టాక్ వస్తుంది, ఇంకా కొత్తవి వస్తాయి కదా? వస్తాయండి, తప్పకుండా వస్తాయి. ఇవి ఉంటాయి, అవి ఉంటాయి. ఎందుకంటే దేని కస్టమర్ దానికే ఉంటాడు. ఇప్పుడు మీకు ఏసీలు ఉన్నాయి, టీవీలు ఉన్నాయి, చిన్న చిన్న ఐటమ్స్ ఉంటాయి. అంటే చిన్న ప్లేస్లో ఇమిడి ఐటమ్స్, బరువు తక్కువ ఉన్న ఐటమ్స్ మీకు అవి డెంట్ పట్టడం కానీ, డ్యామేజ్ అవ్వటం కానీ, ట్రాన్స్పోర్ట్లో వేరియేషన్ కానీ అవి రావు. అవి మటుకు కంపల్సరీ కూడా మనం కొత్త అమ్మాల్సిందే. అందువల్ల ఇప్పుడు ఇదే ఉన్నారు లాయిడ్ ఏసీలు. ఈ మొత్తం నాకు ఒక బిల్డరు ఆర్డర్, ఇది 20 ఏసీలు. ఇదంతా ఫ్రెషే. అలా మనం స్వల్ప లాభంతో మినిమం మార్జిన్ వేసుకొని మనం అన్ని సప్లై చేయడం కూడా జరిగింది. అంటే ఇప్పుడు కొత్త ప్రొడక్ట్స్ తీసుకొస్తా అన్నారు కదా సార్, ఇప్పుడు బయట వాళ్ళకి మనకి వేరియేషన్ ఉంటుందా? తప్పకుండా ఉంటుందండి. మేము ఏంటంటే మాకు మెయిన్ కోర్ బిజినెస్ వచ్చేటప్పటికి ఫర్నిచరు. ఇదేంటంటే మేము ఒక హాబీ కింద, ఒక ప్యాషన్ కింద మా పిల్లల కోసం ఇది నేను ఓపెన్ చేస్తున్నాను. ఎందుకంటే నాకున్న కస్టమర్ నా సర్కిల్లో, నేను ఇందాక కూడా చెప్పాను వీడియోలో, వాళ్ళకి తక్కువ రేట్లో ఇవ్వాలి, పిల్లలు ప్యాషన్గా ఉన్నారు, హాబీతో ఉన్నారని చెప్పి నేను పెడతాను దీన్ని. అందువల్ల దీనిలో తినాలి, లేకపోతే దీనిలో ఎక్కువ సంపాదించాలి, దీనిలో ఎక్కువ లాభం తీయాలి అనేది మాకైతే పెద్ద విషయం కాదు ఇది. సార్ ఇప్పుడు ప్రజెంట్ ఇది మార్కెట్ అనేది ప్రజెంట్ జనాలకి తెలిస్తే మాత్రం మీరు అన్నట్లు ఫర్నిచర్ మీద దీని మీద ఎక్కువ ఉంటుంది. తప్పదండి, ఎటువైపు మరి కస్టమర్ వస్తున్నప్పుడు దానికి సమయం కేటాయించాల్సిన పరిస్థితి. మేబీ భగవంతుడు ఎలా చూస్తాడో, ఎలా ఉంటుందో చెప్పలేము. కొన్ని రోజులు సార్ సరే సార్, ప్రొడక్ట్స్ ఏమున్నాయో ఒకసారి చూపిస్తారు. చూడండి, ఇది మనం డయాస్ అంటామండి దీన్ని. ఇది డబుల్ డోర్ ఫ్రిడ్జ్. దీనికి ఉన్న స్వల్ప మిస్టేక్ కూడా మీకు చెప్తాను. ఇదిగోండి, నా చేయి పెట్టిన చోట చిన్న డెంట్ ఉందండి. అదేంటంటే ఒక చిన్న గింజ అంత డెంట్ అది ఇక్కడ ఒకటి. అసలు ఇదైతే పెద్ద లెక్కలోది కూడా కాదు. ఇది మొత్తం డబుల్ డోర్ అనమాట అండి. ఇది లోపల కూడా మీరు చూసుకోవచ్చు, మొత్తం సీలు అంతా. మీకు వాటి వల్ల ఇక నేను రాశాను చూడండి, ఎంఆర్పి 1,32,199 రూపాయలు ఎంఆర్పి అండి. మార్కెట్ ప్రైసు ఆన్లైన్ ఏ చెక్ చేసుకున్నా 88,990. మన ప్రైస్ వచ్చి 68,990. అంటే 20,000 తక్కువ అండి మార్కెట్ రేటు మీద. ఈ విధంగా ఉంటాయి సార్. ఇప్పుడు మెయిన్ ఆన్లైన్లో వీటికి వచ్చేసరికి ఈఎంఐ ఆప్షన్ ఏమవుతుందా? వీటికి ఈఎంఐ ఆప్షన్ ఉండదండి. కొత్త వాటికే ఈఎంఐ ఆప్షన్ ఉంటుంది, వీటికి ఈఎంఐ ఆప్షన్ ఉండదు. ఇదిగోండి, ఇది డబల్ డోరు. ఇది కూడా 10 years గ్యారంటీ. స్మార్ట్ ఇన్వర్టర్ కంప్రెషరు. ఇది కూడా కన్వర్టబుల్ అండి, రిఫ్రిజిరేటర్ కన్వర్టబుల్. ఇది వచ్చి 28,000 అండి. ఇది మార్కెట్లో వచ్చేటప్పటికి మీకు ఇంకా 10,000 ఎక్సెస్సే ఉంటుంది. ఇది కూడా చూశారు కదండి, కన్వర్టబుల్. డీప్ ఫ్రిడ్జ్ కూడా ఫ్రిడ్జ్ లాగా మనం యూజ్ చేసుకోవచ్చు, ప్లేస్ ఎక్కువ వేస్ట్ అవ్వకుండా ఉంటుంది. ఇది స్మోక్ గ్రే కలర్ అండి. ఇది కూడా కన్వర్టబుల్ మోడలే. ఇది వచ్చి 289 లీటర్స్ అండి, కొద్దిగా పెద్ద సైజు. ఇది వచ్చి 36,000 అండి.
ఇది వచ్చి 26,000 అండి, మనకి 243 లీటర్స్. ఇదిగోండి, ఇదైతే 360 లీటర్స్ అండి. ఇవన్నీ కూడా మీకు 10 years వారంటీ అండి. కొత్తవి ఎలాగైతే అలాగే వారంటీ. కంపెనీ ఎంప్లాయీలే వస్తారు, మనకి ఇన్స్టలేషన్ చేస్తారు, డెమో చూపిస్తారు, పక్కా బిల్ అండి. దాని గురించి అసలు ఎలాంటి అభ్యంతరం అపేక్ష లేదు. సార్ ఇప్పుడున్న కొత్త మోడల్స్ అన్నిటికీ కన్వర్టబుల్ అనేవి ఉంటాయి కదా? కన్వర్టబుల్ అండి. ఇది చూడండి మీరు, అసలు ఫ్రెష్, ఇది డయాస్ పెయింటెడ్ పాలరాయిలాగా ఉంటుంది, పెయింటెడ్ గ్లాసు. లోపల కూడా చూడండి, దాని సెట్టింగ్ అంతా యాజ్ ఇట్ ఈజ్, ఏది కూడా స్టిక్కర్ ఓపెన్ చేయడం కూడా జరగలేదండి. దీనికైతే అసలు చిన్న ఏమీ లేదండి, డెంట్ మిస్టేక్లు కానీ ఏమీ లేవు. ఇదైతే మీరు గమనించవచ్చు, 1,06,000 మార్కెట్లో, 1,50,000 ఎంఆర్పి. మన దగ్గరకు వచ్చేప్పటికి 80,000 అండి. ఇట్లాగా మీరు ఏదైనా కంపేర్ చేసుకోవచ్చు. ఇదండి సార్, ఇది 408 లీటర్స్, ఇది వచ్చి 38,000 అండి. ఇది కూడా కన్వర్టబుల్ మోడలే, 10 years వారంటీ. ఇది మినీ ఫ్రిడ్జ్ అండి. ఇది ఇంకా నాకు తెలిసి బయట మార్కెట్లో ఎక్కువ దొరకట్లేదు. మినీ బారు, మినీ ఫ్రిడ్జ్ వేరుగా దొరుకుతాయి. ఇది మన దగ్గరకు వచ్చి 7,000 రూపీస్ అండి. ఉన్నంతలో డీప్ ఫ్రిడ్జ్ ఇందులో కూడా సేమ్ అదే ఇది ఇచ్చిందా పర్ఫార్మెన్స్? సేమ్ ఇస్తుందండి, ప్లేస్ తక్కువ అంతే, సేమ్ ఇస్తుంది. ఇది కనుక మీరు చూసుకుంటే డిష్ వాషర్లు అండి, ఎల్జీ కంపెనీ. ఇవి కూడా 10 years వారంటీ. అసలు దీనిలో అయితే ఏమీ లేదండి, డెంట్ కానీ, కేవలం అట్టపెట్టి చినిగింది అంతే. ఇది మీకు మార్కెట్ రేట్ మీద 40,000, బయట మార్కెట్ అయితే మన దగ్గర 30,000 అండి. ఇది కూడా అంతేనండి. సార్ ఇప్పుడు ఆన్లైన్లో ప్రైస్ చూసుకొని వచ్చే వాళ్ళకి మీరు డిఫరెన్స్ చూపించగలరా? 100% అండి. వాళ్ళే మాకు చెప్తారు కస్టమర్లు, బయట ఎంత ఉంది, మన దగ్గర ఎంత అనేది. ఇది చూడండి, 24,000, మన దగ్గర 21,000. ఇది న్యూ వన్. మీరు ఇందాక అన్నారు కదా కొత్తవి కూడా బయట మార్కెట్ తక్కువ ఉంటాయి అనేసి. ఇదిగోండి 24, చెక్ చేసుకోవచ్చు మీరైనా. ఇప్పుడు మన దగ్గర 21 న్యూ వన్ రాసాం దీని మీద. ఇది చూడండి, ఇది 19,500, మన దగ్గర 15,000. ఇది వచ్చి టాప్ లోడ్ అండి, మొత్తం 5 స్టార్ అండి. వాషింగ్ మెషిన్లో వచ్చేప్పుడు మన దగ్గర కన్జంప్షన్ కూడా, పవర్ కన్జంప్షను చాలా తక్కువ యూటిలైజ్ అవుతుందండి. ఇది వచ్చేప్పటికి ఫ్రంట్ లోడ్ అండి. ఫ్రంట్ లోడ్ ఈరోజు కూడా మీకు 36,000, బయట మార్కెట్లో మీరు కంపేర్ చేసుకోవచ్చు. బేబీ స్టీమ్ కేర్ కూడా ఉందండి ఇందులో. హాట్ వాటర్ వస్తుంది, వైరస్, బ్యాక్టీరియా అలాంటివి కూడా పిల్లల బట్టలు ఏమైనా ఉన్నప్పుడు మొత్తాన్ని కూడా చంపేస్తాయండి, అది 1 degrees సెంటిగ్రేడ్ దగ్గర. ఇది వచ్చి అందులోనే అది 7 kgs, ఇది వచ్చి 9 kgs. ఇది వచ్చి 35,000, 9 kgs వచ్చి. ఇది ఒకటి జుంబో అండి, 15 kgs. రేరుగా పెద్ద పెద్ద కుటుంబాలు ఉన్నవాళ్ళు కానీ, ఎక్కువ బట్టలు పట్టేవాళ్ళు కానీ దీన్ని వాడతారు, జుంబో. ఇది నియర్లీ 80,000 అండి బయట మార్కెట్లో, మన దగ్గర 63,000 అండి ఇది. ఇవన్నీ కూడా 10 years గ్యారంటీయే. ఈ వీడియో చూసిన వాళ్ళు మీరందరూ ఇప్పుడు నేను చెప్పిన ప్రొడక్ట్స్ అన్నీ మీరు గమనించారు, చూసుకొని ఉంటారు. ఒకసారి మీరు విజిట్ చేయండి, లేదా మా ఫోన్ నెంబర్లు మెన్షన్ చేస్తాం లాస్ట్లో. ఫోన్ చేసైనా సరే మా రిఫరెన్స్ తీసుకోండి, మా దగ్గర కొటేషన్ తీసుకోండి. మీకు రేట్ తగ్గింది, నమ్మకం ఉంది, తీసుకోవచ్చు అనుకుంటేనే మన దగ్గర తీసుకోండి. ఎందుకంటే మీరు కూడా ఒక 3 ప్రొడక్ట్స్ కొనే ప్లేస్లో 4వ ప్రోడక్ట్ కొనుక్కోవచ్చు ఆ బడ్జెట్ తోటి మన దగ్గర. ఆ గ్యారంటీ అయితే నేను ఇస్తానండి. ఇవాళ ఫోను అనే చిన్న ప్రపంచం అందరి చేతుల్లో ఉంటుంది. ఎవరు కూడా రేట్లు చెప్పక్కర్లే. ఈరోజు వాళ్ళకాళ్ళే రేట్లు చెప్పేస్తున్నారు బయట ఎంత ఉందనేది. మన దగ్గర ఏదైనా గ్యారంటీ వారంటీ లేకపోతే ఏదైనా ఫీల్ అవ్వాలి. దాని గురించి ఎలాంటి ఆక్షేపం లేదు. హ్యాపీగా రండి, మీ షాపే పర్చేజ్ చేసుకోండి, తీసుకెళ్ళండి. ఓకేనండి, థ్యాంక్ యూ. థ్యాంక్ యూ అండి అందరికీ. ఇప్పుడు స్పీకర్స్ ఉన్నాయన్నారు మన దగ్గర. అవునండి, రండి. ఇక్కడే ఉన్నాయి. ఇవన్నీ సౌండ్ బార్లు. మీరు కనుక చూసినట్టుంటే బోటు, ఎల్జీ ఇవన్నీ కూడా రకాలు. శాంసంగ్,
ఇలా వెరైటీస్ ఉన్నాయండి. వీటిల్లో మీకు ఏం లేదు. ఇదిగోండి, ఈ అట్టపెట్ట సీల్ ఊడింది, ఈ అట్టపెట్ట ఇలా ఊడింది, అంతే. లోపల ధర్మాకోల్ కానీ మీరు చూసినట్టుంటే యాస్టీజ్ మొత్తం కూడా వారంటీ గ్యారంటీ కార్డులు అన్నీ కూడా దీనిలోనే ఉన్నాయి. ఇవాళ మార్కెట్ రేట్ వచ్చేప్పటికి ఇది డిస్కౌంట్లు పోను 30,000 ఎంఆర్పి 2019 అమ్ముతున్నారు. మన దగ్గరకు వచ్చేప్పటికి 13,000 14,000 ఈ రేట్లే అండి మన దగ్గర. ఆల్రెడీ బోటు ఇప్పుడు వీడియో తీయడానికి ముందే సేల్ చేయడం జరిగింది. లోడ్ అవుతుంది, మీకు ఆటో కూడా వచ్చింది మా దగ్గర. ప్రైస్ పరంగా ఇది ఉందనుకోండి 15,000, ఇది 13,000, ఇది 15,000, అది కూడా 15,000 మనకి. ఫ్యూచర్లో ఏమైనా ఈఎంఐ ఆప్షన్ పెట్టే ఆప్షన్ ఉందా సార్? అంటే ఈఎంఐ కొత్త వాటికే వస్తుందండి. మేము కూడా 2-3 కంపెనీలను అడుగుతున్నాము బ్యాంకర్స్ని, వీటికి కూడా మీరు ఈఎంఐ ఇవ్వండి, ఆ రేటుకి ఎంతైతే ఉందో ఆ రేటుకి ఈఎంఐ అని అడుగుతున్నాము. అది మేము 2 నెలల్లో దాన్ని కూడా వర్కౌట్ చేస్తాము. ఇవి కూడా ఈఎంఐ ఇవ్వడానికి నేను ప్రయత్నం చేస్తానండి. ఓకే సార్, అదే, థ్యాంక్ యూ అండి.